สวัสดีจ้าพี่น้องจ้า มื้อนี้อิ๋วพาเขามาบุกป่าคือเก่าเด้อจ้า พามาส่องเห็ดอันขอนเก่าจ้าพี่น้องจ้า เดี๋ยวมาเบิ่งว่าอิ๋วสิได้บ่เนาะ พี่น้องจ้า อันเพิ่นพากันกินน้ำแข็ง มื้อนี้อากาศติดลบจ้ะ เพิ่นนั่นพากันแข็งเนาะ ขอนเก่าจ้ะพี่น้องจ้า แต่ว่าเพิ่นยังบ่พากันใหญ่เนาะ แต่ว่าอันแนวอื่นมากินเพิ่นละจ้ะพี่น้องจ้า ถืกกินไปหน่อยนึงเนาะ เดี๋ยวมาเบิ่งใกล้ๆ กัน เอ้าตาย เบิ่งจ้ะ อันกลุ่มน้อยๆ นึงอยู่ทางใต้ แต่ว่าอันเพิ่นนั้น โอ้ คันเอาไว้นี่คือสิถืกกินเนาะจ้ะ เพราะว่าอิ๋วเห็นหมู่เพิ่นอยู่ใกล้ๆ กัน เก็บไปโลดเนาะ เบิ่ง เบิ่งจ้ะพี่น้องจ้ะ ก็ยังงามคือเก่าเนาะ งามคือเก่าจ้ะ ได้ไปตื่มกัน สามช่อ เบิ่งจ้ะพี่น้องจ้า อีกกลุ่มหนึ่งเพิ่นอยู่อันทางใต้พุ้นจ้ะ เพิ่นนั่นไปมุดอยู่ เดี๋ยวอิ๋วสิลองเบิ่งว่าอิ๋วเอาได้บ่ ป๊าด ดอกใหญ่เลยนี่ แสดงว่าเทื่อก่อนอิ๋วอันมา เพิ่นแอบอยู่ โอ้ย ทุลักทุเล ก็งามคือเก่าจ้ะพี่น้องจ้า เบิ่งดู เพิ่นนั่น เพิ่นบ่แข็งเด้อจ้ะ อันนี้เพราะเพิ่นอยู่ใต้ขอน อันมันอุ่นๆ อยู่จ้ะ ทางใต้ ทางใต้อุ่นๆ อยู่ เพิ่นเลยบ่แข็ง แต่ว่าเบิ่งจ้ะพี่น้องจ้ะ เทิงๆ นี่ เป็นน้ำแข็ง เป็นน้ำแข็งจ้ะ แล้วเพิ่นกะบ่ค่อยงามปานใด มื้อนี้อิ๋วพาพี่น้องมาเล็มขอนเก่าเนาะ เอาพี่น้องจ้ะ พุ้นน่ะ เพิ่นอยู่ทางใต้พุ้นน่ะ เอา โอ้ โอ้ย นั่น โอ้ คันอิ๋วไปฝั่งทางพุ้นคือเห็นชัดกว่านี้เนาะ โอ้ งามอยู่เด้ล่ะพี่น้องจ้า เบิ่งดู แน่ แน่ ได้มาตื่มกันอยู่จ้า เบิ่งกลุ่มที่เพิ่นอยู่เทิงๆ จ้ะพี่น้องจ้า เพิ่นพากันเป็นน้ำแข็ง เพิ่นคือสิบ่ค่อยใหญ่แล้วเนาะนี่เนาะ เพราะว่าน้ำแข็ง อันอากาศเพิ่นติดลบแหมจ้ะ เสียดายเนาะ เอาเพิ่นไว้นี่ล่ะเนาะ เบิ่งจ้ะพี่น้องจ้า อันนี้อีกกลุ่มหนึ่ง แต่ว่าเพิ่นนั่นน้อยๆ เพิ่นหัวแต่สิออกมา คันนั้น คันอากาศยังอันติดลบอยู่จังซี่ก็สิคือสิบ่ใหญ่จ้ะพี่น้องจ้า สะออนเนาะ ขอนแหม อิ๋วสิพาพี่น้องเบิ่งช่อนี้จ้ะ อันนี้ก็เป็นน้ำแข็งเนาะ โอ้ อันสัตว์ป่าเพิ่นเริ่มสิฮู้แล้วว่ามีอันแนวกินแล้ว มื้อนี้เพิ่นเริ่มสิพากันมากินแล้วจ้ะพี่น้องจ้า เบิ่ง แมงมาหากัดเนาะ เบิ่งจ้ะพี่น้องจ้า อันนี้มาอีกทางฝั่งหนึ่งจ้ะ อิ๋วก็สิเก็บเพิ่นไปแล้วเนาะ เพราะว่าอันทากหรือว่าอันสัตว์แนวอื่นเพิ่นเริ่มสิฮู้แล้วว่าเห็ดออกอยู่นี่เนาะ เพิ่นพากันมากิน เพิ่นพากันมาเล็มกิน อุ้ย อิ๋วเห็นฮอยเพิ่นอยู่ เบิ่งจ้ะ งามคือหยังนี่พี่น้องจ้า เบิ่งดู น้อยๆ แน่ๆ ป๊าด ดอกนี่ เพิ่นมาเกิดอยู่ทางใต้ เบิ่งจ้ะพี่น้องจ้า เพิ่นไปแอบเกิดอยู่ปานใดก็ไปเห็นเพิ่น เพิ่นก็สิว่า เบิ่ง งามงาม โอ้ รุ่นก่อนเด้นี่ อิ๋วมาเทื่อก่อน อิ๋วบ่เห็นเพิ่น เพิ่นอยู่ทางใต้หลาย เพิ่นอยู่ทางใต้หลาย มาเทื่อนี้เพิ่นละงาม ใหญ่งามเลยจ้ะพี่น้องจ้า เอาจ้ะ มาตื่มกันจ้ะ เฮาเบิ่งไปเรื่อยๆ จ้ะพี่น้องจ้ะ เฮาบ่ฟ้าว มื้อนี้อากาศดีเนาะ อากาศติดลบ โอ้ เห็ดอิโนกิเด้อนี่ แต่อิ๋วก็บ่เคยกินแหมจ้ะพี่น้องจ๋า เบิ่งดู เทื่อก่อนเพิ่นก็งามงาม แต่อันคือจั่งอิ๋วว่าอิ๋วบ่เคยกินเพิ่น เบิ่งจ้ะ จ้าพี่น้องจ้า มื้อนี้อิ๋วสิพาพี่น้องเด้อจ้ามาเข้าครัวจ้า มื้อนี้อิ๋วสิพาพี่น้องมากินอันแกงขี้เหล็กใส่หางงัวกับหมูสามชั้นจ้าพี่น้องจ้า เดี๋ยวอันมาเข้าครัวกับอิ๋วเลยจ้า อันนี้ก็เป็นหางงัวแล้วจ้าพี่น้องจ้า มื้อวานอิ๋วไปซูเปอร์มาเนาะ อิ๋วก็เลยได้อันหางงัวมาจ้า เห็นอยู่แพ็คเดียว สุดท้ายแล้วอิ๋วก็เลยว่าสิเอามาอันย่างใส่กระทะเนาะ แล้วก็สิอันเอาไปใส่กับอันแกงขี้เหล็กจ้าพี่น้องจ้า อันมีอันตัวกวนน้อยๆอยู่ใกล้ๆเนาะ ก็สิเสียงโป่งปังโป่งปังแน่ เดี๋ยวสิให้เบิ่งเพิ่นเฮ็ดอีหยังนะจ้า ติ๊กเตอร์เฮ็ดหยังลูก เฮ็ดหยังอยู่ครับ สวัสดีครับแม่ก่อนเร็ว สวัสดีครับ สวัสดีครับก่อนลูกหล่ะ สวัสดีครับ โอ้ย คือเก่งแต่ว่า เอา มันหยัง มันหยัง เดี๋ยวแม่ตั้งกระทะก่อน เดี๋ยวแม่ตั้งกระทะก่อนเนาะ นะครับ อันนี้อิ๋วอันโรยเกลือหน่อยหนึ่งเด้อจ้ะพี่น้องจ๋า เดี๋ยวตั้งให้เพิ่นนั่น ให้เพิ่นนั่น ย่างแบบเกรียมๆเลยจ้ะ ย่างกระทะ บ่มีน้ำมันเนาะ มาจ้ะพี่น้องจ๋า มากินข้าวเที่ยงนำกันเนาะ กลับมาจากป่าเห็ด อิ๋วหิวหลายจ้ะพี่น้องจ๋า บ่ร้องรำทำเพลงเนาะ มาจ้ะ มากินนำกันจ้ะ เป็นตาแซ่บเนาะพี่น้องเนาะ มาเบิ่งจ้า เดี๋ยวมากินนำกันจ้ะ เด็กเตอร์กินข้าวเหนียวบ่ครับ โอ้ย เด็กเตอร์กินข้าวเหนียว โอ้ย แซ่บ เอาจกเลย เอาจก จก เออ จกข้าวเหนียว โอ้ย จก จกคำใหญ่ๆเลย เอาแม่จกให้ เอาแม่จกให้น้อง เอาแม่จกข้าวเหนียวให้น้อง อ่ะ นี่ เอาแม่จกให้ เอากินด้วย เออ โอ้ย แซ่บ นี่แม่ นี่เฮ็ดคำน้อยๆ นี่ลูกอ่ะ เฮ็ดคำน้อยๆก็ได้ อ่ะ โอ้ย แซ่บหลาย โอ้ย แซ่บ โอ้ย โอ้ย แซ่บบ่ครับ แซ่บบ่ลูก แซ่บบ่ครับ ขอบคุณครับก่อนเร็ว สวัสดีครับก่อน สวัสดีครับ สวัสดีครับก่อนเร็วลูกหลานเร็ว โอ้ย กำลังย่างนี่ข้าวเหนียวอยู่ โอ้ย แซ่บ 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 ไปกินให้แม่เบิ่งอีกคำหนึ่งเร็ว กินให้แม่เบิ่งอีกคำหนึ่งเร็ว เร็ว เอาใส่ปากเลย ปาด คำใหญ่แท้ โอ้ย แซ่บหลาย โอ้ย แซ่บหลาย โอ้ย แซ่บลูก แซ่บ